너네 강아지 갑자기 꽥꽥 거위 소리처럼 기침한 적 있어? 이게 심각한 병은 아닌데 그래도 왜 그런지 궁금하잖아. 첫째, 목에 무언가 걸렸을 때야. 장난감 조각이나 털뭉치 같은 게 걸리면서 그렇게 될 수 있어. 둘째, 역류성 재채기로도 그러는데 코 뒤쪽 근육이 경련할 때 나오는 소리야. 셋째, 기관 협착증일 수도 있거든. 소형견한테 흔한데 기관이 좁아져서 그런 소리가 나는 거지. 넷째, 흥분하거나 스트레스 받을 때도 종종 그런 기침을 해. 마지막으로 감기나 호흡기 질환일 가능성도 있어. 걱정되면 바로 병원 가보는 게 제일이야. 강아지가 말을 못해도 신호는 보내는 거니까 유심히 살펴봐야 한다고.